బానిగాని తోడే ఈ దేశమేలే తోడే బానిగాని తోడే ఈ దేశమేలే తోడే వరుస పెట్టి ఒక్కొక్కటి అమ్మె మోసగాడే వరుస పెట్టి ఒక్కొక్కటి అమ్మె మోసగాడే. నమస్తే, నా పేరు డాక్టర్ పుడుగుల సమైక్య హరీష్. యూట్యూబ్ ఛానల్లో అంతర్జాతీయ వార్తలను రోజు అందిస్తున్న ఏకైక యూట్యూబ్ ఛానల్ ఆర్టీవీ అంతర్జాతీయ వార్తా విశేషాలు. ఫ్రీడమ్ ఆఫ్ ప్రెస్ పైన సుప్రీంకోర్టు చారిత్రాత్మక వ్యాఖ్యలు చేసిన కొద్ది గంటల్లోనే కేంద్ర ప్రభుత్వం మీడియా సెన్సార్షిప్కు దారితీసేటువంటి కీలక మార్పు తీసుకొచ్చింది. సుప్రీంకోర్టు మీడియా వన్ కేసులో తీర్పు చెప్తూ హోమోజనైజ్డ్ వ్యూ ఆఫ్ సోషియో ఎకనామిక్ పాలిటీ అండ్ పొలిటికల్ ఐడియాలజీస్ డేంజరస్ టు డెమోక్రసీ అని వ్యాఖ్యానించింది. అంటే ఒకే రక సామాజిక, ఆర్థిక, రాజకీయపరమైన అంశాలపైన ఒకే రకమైన భావము ఉండాలనుకోవడం అనేది ప్రజాస్వామ్యానికి ప్రమాదకరం అని సుప్రీంకోర్టు వ్యాఖ్యానించింది. ఇది వ్యాఖ్యానించిన కొద్ది గంటల్లోనే కేంద్ర ప్రభుత్వం ఐటీ నిబంధనలకు మార్పులు చేస్తూ ప్రెస్ ఇన్ఫర్మేషన్ బ్యూరోకు ఒక రకంగా రెగ్యులేటరీ పవర్స్ ఇచ్చింది. నాకు అర్థం కావాల్సింది, పిఐబి అంటే కేంద్ర ప్రభుత్వ సమాచార విభాగం. కేంద్ర ప్రభుత్వానికి సంబంధించిన వార్తల్ని, ఫోటోగ్రాఫుల్ని, వీడియోల్ని, సమాచారాన్ని, కేంద్ర ప్రభుత్వ కార్యక్రమాలను ప్రచారం చేయడం, మీడియాకు తెలియజేయడం అనేది పిఐబి పని. దాంతోపాటు విలేకరుల అక్రెడిటేషను ఇలాంటి పనులు చేస్తూ ఉంటుంది. ప్రభుత్వానికి ఫీడ్బ్యాక్ ఇస్తూ ఉంటుంది. ప్రభుత్వానికి సంబంధించినటువంటి వివిధ కార్యక్రమాలపైన ప్రచారం నిర్వహించే పని మాత్రమే చేయాలి. అలాంటి పిఐబికి ఒక రకంగా రెగ్యులేటరీ పవర్స్ ఇచ్చారు. ఎలా ఇచ్చారంటే ఐటీ నిబంధనలో మార్పులు తెస్తూ పిఐబి గనక ఒక దానిని ఫేక్ న్యూస్గా ప్రకటిస్తే, ఆర్డర్స్లో పిఐబి అనలేదు కానీ అధికారాన్ని పిఐబికి అప్పచెప్తున్నారు. ఒక వార్తను కనుక ఫేక్ న్యూస్గా డెసిగ్నేట్ చేస్తే కేంద్ర ప్రభుత్వ సంస్థ ఆటోమేటిక్గా డిజిటల్ మీడియా ప్లాట్ఫామ్స్, ఫేస్బుక్ కావచ్చు, ట్విట్టర్, ఇన్స్టాగ్రామ్, వీటిని వెంటనే తొలగించాలి. తొలగించకపోతే ఏమవుతుంది అంటే సేఫ్ హార్బర్ ఇమ్యూనిటీ అని ఈ డిజిటల్ ఇంటర్మీడియరీస్కి ఉంటుంది. డిజిటల్ ఇంటర్మీడియరీస్ అంటే ఇప్పుడు ఫేస్బుక్ కానీ, యూట్యూబ్, ట్విట్టర్, ఇవేవి సొంత కంటెంట్ క్రియేట్ చేయడం ఉండదు. ఇప్పుడు యూట్యూబ్ వీడియోస్ తయారు చేయదు. సో సొంత కంటెంట్, ట్విట్టర్ సొంతగా ట్వీట్స్ జనరేట్ చేయదు. సో ఇవన్నీ ఏంటంటే ఇంటర్మీడియరీస్, అంటే ఎవరో ఒకరు తమ అభిప్రాయాలను, సమాచారాలను ఈ ప్లాట్ఫామ్స్ మీద ప్రకటిస్తాయి. దాన్ని ఈ ప్లాట్ఫామ్ జనులకు తీసుకెళ్తాయి. అందుకే ఈ ప్లాట్ఫామ్స్ ఇంటర్మీడియరీస్ అంటారు. కానీ ఇవి ఒరిజినల్గా కంటెంట్ క్రియేటర్స్ కాదు, ఇతరుల కంటెంట్ను ఆడియన్స్లోకి తీసుకెళ్తాయి. అందువల్ల వీళ్ళకు ఐటీ చట్టంలో ఉన్న నిబంధన ఏంటంటే సేఫ్ హార్బర్ ఇమ్యూనిటీ అంటారు. అంటే ఒకవేళ ఆ కంటెంట్లో గనక, ఉదాహరణకు యూట్యూబ్లో ఒక ట్విట్టర్లో ఎవరెవరు లింక్ షేర్ చేస్తాడు, ఆ ఆర్టికల్ తప్పనుకో ట్విట్టర్ బాధ్యత వహించదు. ఫేస్బుక్లో మీరు ఒక ఆర్టికల్ షేర్ చేస్తారు, ఆ ఆర్టికల్ తప్పు ఉందనుకోండి, దానికి ఫేస్బుక్ బాధ్యత వహించదు. ఎవరైతే ఒరిజినల్ కంటెంట్ ప్రొవైడర్ ఉంటారో వాళ్ళే బాధ్యత వహించాలి. సో ఇది సేఫ్ హార్బర్ ఇమ్యూనిటీ అంటారు. ఇప్పుడు కేంద్ర ప్రభుత్వ కొత్త నిబంధనలు ఏంటంటే, ఒక దానిని ఫేక్ న్యూస్గా కనుక కేంద్ర ప్రభుత్వ సంస్థ ప్రకటిస్తే వెంటనే ఆ లింకును తొలగించాలి, ఆ కంటెంట్ తొలగించాలి. తొలగించినప్పుడు ఏమవుతుందంటే ఈ సేఫ్ హార్బర్ ఇమ్యూనిటీని రద్దు చేస్తారు, కోల్పోతారు. ఆ రిస్క్ ఏ ఇంటర్మీడియట్ తీసుకోదు. ఎందుకంటే అలా తీసుకుంటే చాలా లీగల్ కేసులు ఎదుర్కోవాల్సి ఉంటుంది. ఇప్పుడు ఈ ప్రొటెక్షన్ వలన ఆ లీగల్ కేసులు ఎదుర్కోవు. సో ఇప్పుడు ఆటోమేటిక్గా దీన్ని బట్టి మీనింగ్ ఏంటి, కేంద్ర ప్రభుత్వము తనకు నచ్చని దేన్నైనా, అంటే కేంద్ర ప్రభుత్వానికి సంబంధించిన వార్తలు, సో ఆ కేంద్ర ప్రభుత్వానికి సంబంధించిన ఒక విమర్శ కావచ్చు, ఒక డిఫరెంట్ ఒపీనియన్ కావచ్చు, లేదు కేంద్ర ప్రభుత్వ వైఫల్యాల గురించి కావచ్చు, ఇలాంటిది ఏ కంటెంట్ అయినా ఇది ఫేక్ అని కనుక కేంద్ర ప్రభుత్వం నిర్ణయించిన సంస్థ కనుక చెప్తే ఆటోమేటిక్గా లింక్ తీసేయాల్సి ఉంటుంది. సో ఇది చాలా స్పష్టంగా స్వేచ్ఛాయుత మీడియాకు ప్రమాదం.
మీడియా భావన స్వేచ్ఛ పైన దాడి, ఇది మీడియా సెన్సార్షిప్. ఎమర్జెన్సీలో మనం ఇలాంటివి చూసాం. అప్పుడు ఇండియన్ ఎక్స్ప్రెస్ లాంటి పత్రికలు సాహసోపేతంగా బ్లాక్ ఎడిటోరియల్స్ను ప్రచురించి తమ నిరసన తెలిపాయి. సో మీడియా ఆ రకంగా మీరు చెప్పినట్టు చేయమంటే చేసే ప్రసక్తే లేదు అని. ఎందుకంటే మీడియా పనే క్రిటికల్ అడ్వర్సోరియల్ రోల్ అంటారు. అంటే మీడియా సమాజంలో విమర్శనాత్మక పాత్ర వహించాలి. సుప్రీంకోర్టు చీఫ్ జస్టిస్ నాయకత్వం ధర్మాసనం, జస్టిస్ డివై చంద్రచూడ్, జస్టిస్ హిమా కోహ్లీ నాయకత్వంలోని ధర్మాసనం ఇటీవలనే మీడియా వన్ కేసులో చెప్పింది. యాంటీ ఎస్టాబ్లిష్మెంట్ అని మీడియా అనే పదం వాడుతున్నారు. అది రాంగ్ పదము. ఎందుకంటే దీన్ని బట్టి మీడియా అనేది ప్రో ఎస్టాబ్లిష్మెంట్ ఉండాలి అన్న సెన్స్ వస్తుంది. మీడియా పని కాదు అని చెప్పింది. అంటే ప్రో గవర్నమెంట్ ఉండడం మీడియా పని కాదు. ప్రభుత్వానికి భిన్నమైన వైఖరి చెప్పడం అనేది మీడియా బాధ్యత. డిసెంట్ ఈజ్ ఇంటగ్రల్ టు డెమోక్రసీ. సో ప్రతి డిసెంట్ను రేపు ఫేక్ అని ప్రకటిస్తే, అయితే కేంద్ర ప్రభుత్వం ఇస్తున్న హామీ ఏంటంటే మేము అలా చేయము, మా పైన విమర్శ ఏదైనా మేము స్వీకరిస్తాం, అది నిజంగానే ఫేక్ అయితే మేము ఫేక్ అని చెప్తామని. ఇప్పుడు ప్లేయరే ఎంపైర్గా ఉంటే ఎలా ఉంటుంది? ఇప్పుడు ఏదైనా క్రికెట్లో రూల్స్ మార్చి బ్యాట్స్మెన్ అవుట్ అయ్యాడా లేడా ఆ బ్యాట్స్మెన్నే నిర్ణయిస్తాడు. అది ఇట్లా కరెక్ట్ అంటే బ్యాట్స్మెన్ అంటాడు నేను కరెక్ట్గా చెప్తా, నేను అబద్ధం చెప్పా, నేను చాలా హానెస్టు, సో నేను ఎల్బీడబ్ల్యూ అయితే నేనే చెప్పేస్తాను, నేను ఎల్బీడబ్ల్యూ అని చెప్పి వెళ్ళిపోతా. అంటే అది ఏ రకంగా కరెక్ట్ అవుతుంది? ఒక బ్యాట్స్మెన్ ఎల్బీడబ్ల్యూ అయ్యాడా, లెగ్ బిఫోర్ ద వికెట్ అవుట్ అయ్యాడా లేదా అని తేల్చాల్సింది ఎవరు? ఎంపైర్ తేల్స్తాడు. సో ఎంపైర్ ఇక్కడ సంబంధం లేదు, ఇక్కడ బ్యాట్స్మెనే ఎంపైర్. నేను హానెస్ట్గా చెప్తా కదా, మీకు ఎందుకు డౌటు? నేను నిజంగా ఎల్బీడబ్ల్యూ అయితే ఎల్బీడబ్ల్యూ అంటే ఎల్బీడబ్ల్యూ కాకపోతే కానంట అని ఇప్పుడు కేంద్ర ప్రభుత్వ వాదన అలా ఉంది. నేను ఫేక్ అని మా గవర్నమెంట్ ఆఫ్ ఇండియా గురించి ఏదైనా సమాచారం వస్తే అది ఫేక్ అని మేము నిజంగా ఫేక్ అయితేనే చెప్తామంటారు. కానీ హిస్టరీ ఆఫ్ గవర్నమెంట్స్, ఈ ప్రభుత్వమే కాదు ఏ ప్రభుత్వము, మరీ ముఖ్యంగా మోడీ ప్రభుత్వం అధికారంలోకి వచ్చాక క్రిటిసిజాన్ని స్వీకరించడానికి రెడీగా లేదు. క్రిటిసిజం చేసిన వారిపైన సెడిషన్ కేసులు పెట్టే చరిత్ర ఉంది, రాజద్రోహం కేసులు. ప్రశ్నించితే అంగీకరించే ప్రసక్తే లేదు. బీబీసీ డాక్యుమెంటరీ రద్దు నుంచి మొదలుకొని బీబీసీ డాక్యుమెంటరీపై నిషేధము, రాధీ సర్దేశ, వినోద్ అలాంటి జర్నలిస్టుల పైన రాజద్రోహ నేరము, సిద్దిక్ అప్పన్ పైన యూఏపీఏ కేసు, ఇలా ఒకటి కాదు రెండు కాదు మనం అనేకం చూపెట్టగలం. దైనిక్ భాస్కర్ లాంటి పత్రికలపైన ఐటీ దాడులు, న్యూస్ క్లిక్, న్యూస్ లాండ్రీ, ది వైర్ లాంటి సంస్థలపైన ఈడీ ద్వారా ఇతర సంస్థల ద్వారా దాడులు. సో ఇవన్నీ మనకి ఏం చెప్తున్నాయి? ద హిందూ లాంటి ప్రఖ్యాత పత్రికకు రాఫెల్ ఎక్స్పోజే తర్వాత అడ్వర్టైజ్మెంట్లు ఆఫ్ చేయడం, ఇవన్నీ చూస్తుంటే ప్రశ్నించడం పైన, విమర్శించడం పైన ఈ ప్రభుత్వానికి ఉన్న అసహనం, ఇంటాలరెన్స్ ఏంటని అర్థమవుతుంది. సాధారణంగా ఏ ప్రభుత్వము క్రిటిసిజాన్ని ఆహ్వానించదు, ఈ ప్రభుత్వం అసలే ఆహ్వానించదు. అలాంటప్పుడు ఈ ప్రభుత్వమే డిసైడ్ చేస్తుంది గవర్నమెంట్ ఆఫ్ ఇండియా పైన వచ్చిన స్టోరీ ఫేక్ అని. అది ఫేక్ అని ప్రభుత్వం నిర్ణయించిన మరుక్షణమే డిజిటల్ మీడియా తొలగించాలి అంటే చాలా క్లియర్గా సుప్రీంకోర్టు ఆందోళన వ్యక్తం చేసినట్లు ఒక హోమోజనైజ్డ్ వ్యూ, అంటే ప్రభుత్వానికి అనుకూల వ్యూ మాత్రమే సమాజంలోకి వెళ్ళాలి అని చేసే ప్రయత్నం. దాన్నే ప్రజాస్వామ్యానికి ప్రమాదకరంగా సుప్రీంకోర్టు. సమాజ స్థాపన కోసం RTV న్యూస్. ఈ వీడియో మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. అంబాని తోడే ఈ దేశమేలే తోడే, అంబాని తోడే ఈ దేశమేలే తోడే, వరుస పెట్టి ఒక్కొక్కటి అమ్మి మోసగాడే, వరుస పెట్టి ఒక్కొక్కటి అమ్మి మోసగాడే, తను దోసుకోడు గాని దొరలాకు దోసి పెడతాడు, ఏ కాకి ఓలే ఉంటాడు, లోకాన్ని మాయ చేస్తాడు, నాకేమి వద్దనంటాడు, నక్కలకు కుప్పలేస్తాడు. అంబాని తోడే ఈ దేశమేలే తోడే, వరుస పెట్టి ఒక్కొక్కటి అమ్మె మోసగాడే. పేదొల్ల నోటి కాని ఆ ముద్ద గుంజుకుంటాడు, పేదొల్ల నోటి కాని ఆ ముద్ద గుంజుకుంటాడు, గ్యాసు బండ ధర పెంచి పాసి పువ్వ దినమంటాడు, పని పథకం మూలకేసి పన్నాగములుంటాడు, చదువులదేముంది
అయ్య